నా ఆదివాసి మిత్రులకు నా నమస్సుమాంజలు తల వంచి నమస్కృష్ణ. మా మైపతి అరుణ్ కుమార్ అన్న గారికి, మా చుంచు రామకృష్ణ అన్న గారికి, మా అక్క సుభద్రక్క ఎక్కడుందో ఏమో, నేను రోజు వీడియోలు బాగా చూస్తుంటే ఈయన ఉంది మా సుభద్రక్క. అక్క, మీ అందరి తరపున మా జాతి మాదంతా తెచ్చిపోతున్న చెంచు జాతి అక్క, మా కోసం మీరు వచ్చినందుకు అక్క మీకు శరీరం ఉంచి నమస్కారం చేస్తున్నాం అక్క. మాదే మాకు పర్సెంట్ వద్దక్క, ఏబిసిడీలు మాకు అవసరం లేదక్క, మాకు లమ్మడోని తరిమి కొట్టాలి, ఇదే మాకు కావాలి అంతే. మాకు ఏబిసిడీలు మాకు వద్దక్క, మాకు వర్గీకరణ వద్దక్క, మాకు వర్గీకరణ వద్దు. లమ్మడోడు మా జాతిని సర్వనాశం చేసి బావానికి వస్తాడు. ఈ బావ కూడా లమ్మడోడికే బాధ్యడు. ఈ చెంచోడే ఏనాడు వాడు బావ అంటాడు, అప్పుడు ఊపిపోతాం అంతే. వాడు అన్నాడు మేము తంతామని, వానికి భయం. అన్నా అరే చెంచోని అన్నాను కూతురు, వాని భావాన్ని పిలిచాలి, వాని భావాన్ని పిలిస్తేనే వాడి దగ్గరికి వస్తాడు. అందుకని మీ అందరి తరపున నాకు ఒక చిన్న పాట, ఎప్పుడో 85లో ఒక పాట రాసుకున్నా. ఓహో ఆహా కొండలో కోనలో కూకుమని కోయిలమ్మ పాట పాడారే, ఆ కోయిలమ్మ పాట పాడారే. పచ్చ పచ్చన చెట్లు పూలు నవ్వినట్టు చెంచు తల్లి మనసు కనారే, అది తేన చిలికినట్టు కలానే. కొండల్లో ఉండేటి చెంచులు నమ్ముకుంటే ప్రాణం ఇస్తారు, కొండలో ఉండేటి చెంచులు నమ్ముకుంటే ప్రాణం ఇస్తారు. శ్రీశైలం వల్ల నా శిఖరాన ఉన్న సాలేసు లింగన లోయ దాగిన నమ్ముకున్న ప్రాణం అయ్యనే, చెంచులందరికీ ఆనందమే. హో కొండల్లో కోయిల పాటలు పాడాలి, పల్లెల్లో అక్షరాదీపం వెలగాలి. ఇదే అక్క నా పాట. జై ఆదివాసి. వాగు వంపుల్లో నా సెలేరు కాదంటే చాలు వారా నీరు చెంచుకి, వాగు వంపుల్లో నా సెలేరు కాదంటే చాలు వారా నీరు చెంచు. మలేరిక్షయ చుట్టమై కూర్చుంది దగ్గు జ్వరము చెంచుకి, మింగలేని బ్రతుకు చెంచుకి, దగ్గు జ్వరము చెంచుకి, మింగలేని బ్రతుకు చెంచుకి. జై ఆదివాసి. 9 తెగల ఆదివాసుల ఐక్యత, మైపతి అరుణ్ కుమార్ గారి నాయకత్వం, చుంచు రామకృష్ణ గారి నాయకత్వం. జై ఆదివాసి, జై జై ఆదివాసి. పాలమూరు తుడుము దెబ్బ, పాలమూరు ఆదివాసులు తుడుము దెబ్బ, పాలమూరు ఆదివాసులు తుడుము దెబ్బ. వదిలా